ทุกคน ชีวิตข้อย ข้อยก็ว่าข้อยอยู่สุขสำบายดีอยู่เด้ คนคือชอบดูถูกว่าให้ข้อยแท้ ข้อยบ่เข้าใจ เห็นว่าข้อยอยู่บ้านนอกก็สิคิดว่าข้อยทุกข์ยากลำบากกันบ่ ก็แล้วแต่ไผจะคิดนะคะ แต่ว่าตั้งแต่นี้มานี่ข้อยก็สำบายนะคะ ตื่นขึ้นมาก็เฮ็ดแนวอยู่แนวกิน กินข้าว กินข้าวแล้วข้อยก็ย่างอ้อมบ้าน ย่างออกกำลังกาย เฮ็ดนั่นเฮ็ดนี่นะคะ ก็บ่ได้เครียด บ่ได้มีแนวเครียดนะคะ ช่วงนี้คือแบบสบายๆ แต่ว่าคนอาจจะเห็นว่าข้อยได้ผัวฝรั่งแล้วมาอยู่บ้านนอก เลยคิดว่าข้อยสิทุกข์ยากลำบากนะคะ คำว่าทุกข์ยากลำบากนี่ ก็คือคนที่บ่มีเงินจะซื้อแนวอยู่แนวกิน แล้วก็หาจั่งใดก็บ่พออยู่พอกินจั่งซี้นะคะ เขาค่อยเอิ้นทุกข์ยากลำบากแม่นบ่ทุกคน นั่นแหละ แต่ว่าสำหรับคนที่ตื่นขึ้นมาก็มีแนวกิน มีเงินไปช้อปปิ้ง มีเงินซื้อเสื้อผ้าสวยๆใส่ มีเงินเฮ็ดนั่นเฮ็ดนี่ตามที่เจ้าของต้องการจั่งซี้ เขาก็บ่ได้เอิ้นทุกข์ยากลำบากเด้ แม่นบ่ทุกคน หรือว่าข้อยเว้าผิด